Okay, the title of this message is ఈ యొక్క వర్తమానం యొక్క శీర్షిక The mark of God on a man. దే మనిషిని మీద దేవుని యొక్క గుర్తు. So it could mean woman also. So it's a mark of God, the mark of God. మానవుని మీద దేవుని యొక్క గుర్తు. Where does that come from? అది ఎక్కడి నుంచి వస్తుంది? Turn to Ezekiel. ఎజెకియేల్ గ్రంథము chapter 9 తొమ్మిదవ అధ్యాయము verse 4 నాలుగవ వచనం. Ezekiel chapter 9 verse 4 ఎజెకియేల్ గ్రంథము తొమ్మిదవ అధ్యాయము నాలుగవ వచనం. And the Lord said unto him, Go through the midst of the city, through the midst of Jerusalem, and set a mark upon the foreheads of the men that sigh and cry for the abominations that be done in the midst thereof. యెహోవా యెరూషలేమును ఈ పట్టణములో ప్రవేశించి చుట్టూ తిరిగి దానిలో జరిగిన హేయ కృత్యములన్నింటిని గుర్చి మూల్గులిడుచు ప్రలాపించు వారి లాలాటముల గుర్తు వేయమని వారికి ఆజ్ఞాపించి. యు నో ద రియల్ మార్క్ ఆఫ్ ఎ మ్యాన్ ఆఫ్ గాడ్ ఇస్ ద మార్క్ ఆఫ్ గాడ్ ఆన్ ద మ్యాన్. నిజంగా మనిషిని మీద దేవుని ఉండవలసినటువంటి నిజమైన గుర్తు ఏంటంటే దేవుని యొక్క గుర్తు. Have you been marked by God for a particular purpose? Oka pratyekamainatundi uddesham koraku devuni chetha gurtu ni veyabaddava? Here this prophet Ezekiel, ikkada pravakta ainatundi Ezekiel, he is preaching or he is prophesying to the captives. Bandhinchabadinatundi variki aina pravachananni etti cheptunnaru. The condition is horrible for them. వారి యొక్క పరిస్థితి చాలా దారుణంగా ఉంది. Their chains are on them and they're taken away to Babylon as captives. వారు బంధకముల చేత బంధించబడి ఉన్నారు. వారు బందీలుగా బబులోను పట్టణానికి తీసుకుని వెళ్ళబడ్డారు. Because they had sinned against God. వారు దేవునికి విరోధంగా పాపం చేశారు. God had sent his prophets rising up early. They would go and say, turn from your sins, repent, because the judgment of God is coming. దేవుని యొక్క న్యాయ తీర్పు రాబోతుంది, కాబట్టి మీరు మీ పాపముల కొరకు పశ్చాత్తాపపడండి. మొదటిగానే దేవుడు ప్రవక్తలను పంపించి వారికి ముందుగానే హెచ్చరిక చేశారు. Nobody cared to repent. అయితే ఎవరు కూడా పశ్చాత్తాపపడడం విషయంలో వారు లక్ష్యం చేయలేదు. Nobody cared to turn from their sins. వారి పాపము నుండి ఎవరు వెనక్కు తిరగలేదు. So now they are captives. ఇప్పుడు వారు బందీలైపోయారు. In the enemy's land. ఇప్పుడు శత్రువుల యొక్క దేశంలో బందీలుగా ఉన్నారు. So Ezekiel the prophet was hearing from God and was preaching to the captives. ఈ యొక్క ప్రవక్త అయినటువంటి ఎహెస్కేలు దేవుని యొద్ద నుండి ఈ యొక్క బందీలకు వర్తమానాన్ని ఇస్తున్నారు. Since Ezekiel walked very close with God, ఈ ఎహెస్కేలు దేవునితో దగ్గరగా నడిచినందువలన God would reveal to him so many precious things. దేవుడు అనేకమైన ప్రశస్తమైన విషయాలు ఈయనకు తెలియజేశారు. The Bible says the secret of the Lord is with them that fear him. దేవుని యొక్క రహస్యము యెహోవాకు భయపడే వారికి తెలియజేయబడుతుంది. The more time you spend with God, the more he's going to share about the things that are going to happen in your life. నీవు దేవునితో ఎంత సమయాన్ని గడుపుతావో అంతగా దేవుడు జరగబోయేటువంటి విషయాలను నీకు తెలియజేస్తాడు. Now God gives Ezekiel a vision of himself. దేవుడు యెహెస్కేలుకు తనను గుర్చినటువంటి ఒక దర్శనాన్ని ఇస్తున్నాడు. Turn to Ezekiel chapter 1. ఎజెకియేలు గ్రంథము మొదటి అధ్యాయానికి తిప్పి verse 26. 26వ వచనాన్ని చూద్దాం. And above the firmament that was over their heads was the likeness of a throne. వాటి తలలపైన ఆ మండలంపైన నీలం కాంతమైన సింహాసనం వంటి ఒకటి కనబడెను. As the appearance of a sapphire stone. సింహాసనం వంటిది ఒక నీలకాంతమైన సింహాసనం వంటిది ఒకటి కనబడెను. And upon the likeness of the throne was the likeness as the appearance of a man above upon it. మరియు ఆ సింహాసనం వంటి దాని మీద నరస్వరూపియగు ఒకడు ఆసీనుడై ఉండెను. And I saw as the color of amber. దాని చుట్టూ దాని లోపల కరుగుచున్న ఇత్తడియు అగ్నియు ఉన్నట్టు నాకు కనబడెను. As the appearance of fire round about within it. నడుము మొదలుకొని మీదికి నడుము మొదలుకొని దిగువకు ఆయన అగ్ని రూపముగా నాకు కనబడెను. From the appearance of his loins even upward and from the appearance of his loins even downward I saw as it were the appearance of fire and it had brightness round about. చుట్టూను తేజమయముగా కనబడెను. And as the appearance of the bow that is in the cloud
in the day of rain, so was the appearance of the brightness round about. Varshakalamuna kanabadu indradhanusu yokka tejassu vale dani chuttununna tejassu kanabadenu. This was the appearance of the likeness of the glory of the Lord. Idi Yehova prabhava swaroopa darshanamu nenu choochi sagilapadaga. When I saw it, I fell upon my face. Nenu choochi sagilapadaga. And I heard a voice of one that spake. Natho maatlaadu okani swaramu naaku vinabadenu. So what did Ezekiel see? Ikkada Ezekiel em chustunaru? He saw a throne. ఇక్కడ సింహాసనమును చూస్తున్నారు. Who was on the throne? ఆ యొక్క సింహాసనం మీద ఎవరు ఉన్నారు? The likeness of a man. నౌ తేజో రూపి అయినటువంటి వ్యక్తి. So that is true. God said we are made in the image, in his image. నిజంగా మనిషిని దేవుడు తన యొక్క స్వరూపంలో సృజించారు. So you shouldn't think God is some object, an elephant or a snake. దేవుడు ఏదో ఒక వస్తువుగానో లేకపోతే ఏనుగ్గానో పాములాగో లేడు. ఇట్స్ నాట్ ఎన్ యానిమల్ ఆర్ ఎ రెప్టైల్. ఆయన ఒక జంతువు వలె లేకపోతే ఒక నేలప్రాకు జీవ వలె లేడు. హీ ఇస్ దేర్ హీ లుక్స్ కైండ్ ఆఫ్ లైక్ మ్యాన్ బికాజ్ వీఆర్ మేడ్ ఇన్ గాడ్స్ ఇమేజ్. ఆయన ఒక నర స్వరూపం పోలి ఉన్నారు. ఆయన మనం కూడా దేవుని స్వరూపంలో వచ్చారు. హి సిట్స్ ఆన్ ఎ థ్రోన్. ఆయన ఆ సింహాసనం మీద కూర్చొని ఉన్నారు. హి ఇస్ ద రూలర్, హి ఇస్ ద జడ్జ్. ఆయనే సర్వమును పరిపాలించేవాడు, న్యాయాధిపతి. వన్ డే ఆల్ కింగ్డమ్స్, ఆల్ గవర్నమెంట్స్ విల్ వైండ్ అప్ అండ్ బౌ ద నీ బిఫోర్ హిమ్. ఒక దినాన లోకమంతా కూడా వారి యొక్క అధికారం అంతా కూడా ఆయన ఎదుట సాష్టాంగం. He is the King of Kings and the Lord of Lords. ఆయన రాజులకు రాజు, ప్రభువులకు ప్రభు. The appearance is as though it is fire from the loins upwards and the loins below. ఆయన యొక్క నడుము నుండి పైకి, నడుము నుండి కిందికి అగ్ని స్వరూపం వలె తేజోమయమైనటువంటి రూపము. He is full of majesty, full of power and full of glory. ఆయన పరిపూర్ణమైనటువంటి మహిమతో, శక్తితో, ప్రభావంతో నిండి ఉన్నాడు. హి ఇస్ నాట్ లైక్ సమ్ అగ్లీ లుకింగ్ ఇమేజ్. ఆయన ఏదో వికారమైనటువంటి ఒక స్వరూపం వలె లేడు. నాట్ విత్ సమ్ ఫ్యాంగ్స్ అండ్ విత్ బ్లడ్ డ్రిప్పింగ్ ఫ్రమ్ హిస్ టీత్. ఆయన ఏదో ఆయన యొక్క పండ్ల నుండి లేకపోతే ఎక్కడి నుంచో రక్తం కారుతున్నట్లుగా ఏదో ఒక రూపం కలిగి లేరు. Ezekiel saw the vision of God. ఎహెస్కేలు దేవుని యొక్క స్వరూపాన్ని చూశారు. He fell on his face. ఆయన తన యొక్క ముఖం మీద అలాగ He saw the holiness of God. ఆయన నేలమట్టుకు వంగి దేవుని యొక్క స్వరూపాన్ని చూశారు. Even John, the disciple of Jesus, in the book of Revelation, he saw God. ఈ యోహాను అనేటువంటి శిష్యులు కూడా ఆ దేవుని చూచారు. His eyes were as a flame of fire. ఆయన యొక్క కళ్ళు అగ్ని స్వరూపం వలె ఉన్నాయి. His hair was white as wool. ఆయన యొక్క జుట్టు తెల్లని ఉన్ని వలె ఉన్నది. My dear friends, మా ప్రియమైన స్నేహితులారా, we need a fresh revelation of the majesty and the glory of God. దేవుని యొక్క ప్రత్యక్షతను గుర్చినటువంటి, ఆ మహిమను గుర్చినటువంటి ప్రత్యక్షత మనకు అవసరం. Ezekiel saw God. ఎహెస్కేలు దేవుణ్ణి చూచాడు. God would reveal to him so many things. దేవుడు ఆయనకు అనేక విధాలుగా ఆయన కనపరుచుకున్నారు. God wanted to show Ezekiel what was happening in the temple. ఎహెస్కేలుకు దేవుడు ఆ యొక్క ఆలయంలో ఏం జరుగుతుందో అది చూపిస్తున్నారు. There were still a few people left in Jerusalem. అక్కడ కొద్దిమంది ఇంకా యెరూషలేములో ఉన్నారు. Before Nebuchadnezzar would come and completely destroy the city and burn the temple, Nebuchadnezzar వచ్చి ఆ యొక్క పట్టణాన్ని పూర్తిగా కూల్చివేసి నాశనం చేయడం కంటే most of the people were gone as captives. చాలా మంది మనుషులు అప్పటికే బందీలుగా పట్టుబడి వెళ్లిపోయారు. Only few were left now. కొద్ది మంది శేషం అక్కడ మిగిలి ఉంది. So God takes Ezekiel to Jerusalem to show him what is happening. దేవుడు ఎహెస్కేలును యెరూషలేముకు తీసుకొని వెళ్లి అక్కడ ఏం జరుగుతుందో చూపిస్తున్నారు. Ezekiel chapter 8. ఎహెస్కేల్ గ్రంథము 8వ అధ్యాయము verse 2. 2వ వచనం. Then I beheld and lo, the likeness as appearance of fire from the appearance of his loins even downward, fire from his loins even upward, as the appearance of brightness as the color of amber. అంతటి నేను చూడగా అగ్నిని పోలిన ఆకారం నాకు కనబడెను. నడుము మొదలుకొని దిగువకు అగ్నిమయమైనట్లుగాను, నడుము మొదలుకొని పైకి తేజోమయమైనట్లుగాను. Verse 3, and he put forth the form of an hand and took me by a lock of my head. మరి 3వ వచనం, మరియు చెయ్యి వంటిది ఒకటి ఆయన చాపి. And the spirit lifted me up between the earth and the heaven.
And brought me in the visions of God to Jerusalem. To the door of the inner gate that looketh toward the north. ఎరుషలేమునకు ఉత్తరం వైపున ఉన్న ఆవరణ ద్వారం దగ్గరకు రోషం పుట్టించు విగ్రహ స్థానమునకు నన్ను దింపెను. So I see what happened here. ఇక్కడ ఏం జరుగుతుందో మనం చూస్తాం. The spirit of God caught Ezekiel by his hair. దేవుని యొక్క ఆత్మ ఎస్కేల్ను తన యొక్క జుట్టును పట్టుకొని తీసుకున్నారు. Here a lot of young boys today want to have long hair. ఈ దినాల్లో అనేక మంది యవనస్తులు పొడుగైన జుట్టు కలిగి ఉండాలని. Not only that, అంత మాత్రమే కాదు. Nowadays I see young boys wearing chain. ఈ దినాల్లో యవనస్తులు చైన్స్ వేసుకోవడం చూస్తున్నాను. So I had to tell in Bangalore, I had to tell the guitar player. Bangalore లో ఉన్నటువంటి గిటార్ ప్లేయర్ తో నేను ఈ విధంగా చెప్పాలి. Excuse me. దయచేసి గమనించండి. No getting up on stage with a chain. ఈ చైన్ లేసుకొని స్టేజ్ మీదకి ఎక్కడానికి లేదు. I will not allow. నేను అలా అనుమతించను అని చెప్పాను. Very reluctantly he removed his chain. ఒక విధమైనటువంటి బాధతో ఆ చైన్ తీసేశాడు. So some young boys think it's cool to wear a gold chain. కొంతమంది యవనస్తులు ఏమనుకున్నారు అలాంటి బంగారు చైన్ లేసుకోవడం చాలా బాగుంటుంది. Okay, wear a earring also. ఇంకా ఇయర్రింగ్స్ కూడా వేసుకుంటున్నారు. And wear a nose ring also. అలాగే ముక్కు పొడుగు వేసుకున్నారు. No, don't see, chains are for the girls, okay? ఈ చైన్స్ అనేవి అమ్మాయిలకు మాత్రమే. But the boys think it is fashion. కానీ అబ్బాయిలు ఇది ఫ్యాషన్ అనుకుంటున్నారు. No, don't do those foolish things. అలాంటి బుద్ధిహీనమైన విషయాలు చేయండి. I'll tell you a secret. నేను రహస్యం చెప్తాను. My father was used to play the piano in the early days of the fellowship. సహవాస ప్రారంభ దినాల్లో మా నాన్నగారు సహవాసంలో పియానో వాయించారు. Nowadays there are many musicians, many of you learn instruments and you play. ఈ దినాల్లో అనేక మంది వాయిద్యాలు నేర్చుకుని చక్కగా మీరు వాయిస్తున్నారు. Those days there was hardly any musician. ఆ దినాల్లో ఎవరు ఈ యొక్క వాయిద్యం వాయించేవారు కనబడేవారు కాదు. My father used to play the piano, the choir used to sing. మా నాన్నగారు పియానో వాయించేవారు, కొయిర్ వారు పాటలు పాడేవారు. He used to lead the choruses at the retreats. ఆయన రిట్రీట్ లో పాట కోరస్ నడిపించేవారు. What happened? ఏం జరిగింది? While he is playing the piano, his wedding ring was making it difficult to play. ఆయన పియానో వాయించేటప్పుడు ఆయన వేసుకున్నటువంటి ఆ పెండ్లి ఉంగరం దాన్ని వాయించడానికి కష్టంగా మారిపోయింది. What did he do? ఆయన ఏం చేశాడు? He took the wedding ring and put it up in the offering. ఆయన వెడ్డింగ్ రింగ్ తీసి కానుకల సంచిలో వేస్తారు. I'm not telling that we should do that. దాన్ని మీరు చేయాలని నేను అనుకోలేదు. But friends, gold is not for men, okay? కాబట్టి స్నేహితులారా, ఈ యొక్క బంగారము పురుషులకు కాదు. All right, so Ezekiel is taken with the lock of his head and he is taken to Jerusalem. మాత్రమేద ఈ యొక్క ఎస్కేల్ యొక్క జుట్టు పట్టుకొని ఆయన యెరూషలేముకు తీసుకొని వెళ్ళారు. And what happened? ఏం జరిగింది? Verse 5. ఐదో వచనం. Then said he unto me, Son of man, lift up thine eyes now the way toward the north. నరపుత్రుడా, ఉత్తరం వైపు తేరి చూడమని యెహోవా నాకు సెలవియగా. So I lifted my eyes the way toward the north. నేను ఉత్తరం వైపు తేరి చూచుచుని, behold, northward at the gate of the altar this image of jealousy in the entry. ఉత్తరం వైపున బలిపీఠపు గుమ్మం లోపల రోషము పుట్టించి ఈ విగ్రహం కనబడెను. What was there? ఏం కనబడింది? Image of jealousy. అక్కడ రోషమును పుట్టించేటువంటి విగ్రహం. How terrible. ఎంత భయంకరమైనది ఇది. At the gate, at the entry of the house of God in Jerusalem. యెరూషలేములోని దేవుని దేవాలయపు ద్వారము ఎదుటనే. Some ugly image is sitting there. ఒక వికారమైనటువంటి స్వరూపం అక్కడ ఉంది. And people are worshiping that image. మనుషులేమో ఆ విగ్రహాన్ని ఆరాధిస్తున్నారు. You know when Solomon built the temple? సొలొమోను ఆ యొక్క దేవాలయం కట్టినప్పుడు he dedicated it to God. ఆయన దేవునికి అది సమర్పించాడు. He was a praying man. ఆయన ప్రార్థించే వ్యక్తి. God appeared to him twice. దేవుడు ఆయనకి రెండు సార్లు ప్రత్యక్షమయ్యారు. He built a big scaffolding and he knelt down in front of all the people and he prayed. ఆయన ఒక బలిపీఠమును కట్టి అక్కడ దాని మీద ఆ మోకరించి అందరి ముందు ఆయన ప్రార్థన చేశాడు. And God heard and said, Solomon, I've heard your prayer. నా దేవుడు ఆ యొక్క ప్రార్థన విన్నాను, సొలొమోను నేను నీ ప్రార్థన. Yes, I will fill this house with my glory. అవును, ఈ యొక్క మందిరాన్ని నా యొక్క మహిమతో నింపుతాను. And we read the priests could not stand to minister in the house of God because the glory of the Lord filled it.
the temple. దేవుని యొక్క మహిమ దేవాలయమును కమ్ముకొనగా యాజకులు సైతం అక్కడ నిలవలేక పారిపోయారు. It was once a holy place. అది దేవుడు ఒకప్పుడు పరిశుద్ధ స్థలము. God told all Israel, you have to worship before one altar. దేవుడు ఇశ్రాయేలుకు చెప్పాను మీరందరూ కూడా ఒక్క బలిపీఠం ఎదుట మోకరించాలి, ఆరాధించాలి. Bring your sacrifices. మీ యొక్క అర్పణలు తీసుకురండి. Your offerings of thanksgiving, your offerings of praise. మీ కృతజ్ఞత అర్పణలు, స్తుతి అర్పణలు తీసుకురండి. Your sin offerings. మీ యొక్క పాప పరిహారార్థ బలులను తీసుకురండి. You can't build an altar where you like, wherever you like. మీరు ఎక్కడ అనుకుంటే అక్కడ మీరు బలిపీఠాలను కట్టకూడదు. Come before this altar and worship me. ఈ యొక్క బలిపీఠం ఎదుటికి వచ్చి నన్ను ఆరాధించండి. So the choir will be there. అక్కడ పాటకుల బృందం ఉంటుంది. The priest will be there with the trumpet. అక్కడ యొక్క యాజకులు బోరలతో ఉంటారు. And he man Jedutun asked up, they would lead the choir and they would sing psalms and praise God. యొక్క పాటలు నడిపించేటువంటి నాయకులు అక్కడ ఉండి ఆ పాటలు నడిపిస్తూ ఉంటారు. They would worship God. వారు దేవుణ్ణి ఆరాధించేవారు. People will come from everywhere to for the feast. Jerusalem యెరూషలేములో జరిగేటువంటి ఆ పండుగకు ఆ ప్రజలు అన్ని చోట్ల నుండి వచ్చేవారు. But what is the condition now? అయితే ఇప్పుడు పరిస్థితి ఏంటి? The image of jealousy is there. ఇక్కడ ఆ విగ్రహం ఇక్కడ నిలబడింది. Something has happened. ఇక్కడేదో జరుగుతుంది. Some change has taken place. ఇక్కడ ఒక మార్పు జరిగింది. And what, let's see what happens further. Verse 6. He said furthermore unto me, Son of man, seest thou what they do? Even the great abominations of the house of Israel committed here, that I should go far off from my sanctuary. నా పరిశుద్ధ స్థలమును నేను విడిచిపోమన్నట్లుగా. But turn ye yet again and thou shalt see greater abomination. ఇశ్రాయేలు ఇక్కడ చేయుచున్న హేతుచును చూచుమో. And he brought me to the door of the court. అప్పుడు ఆయన ఆవరణ ద్వారం దగ్గర నన్ను దింపగా. When I looked, behold, a hole in the wall. గోడలో ఉన్న సందు ఒకటి నాకు కనబడింది. Then said unto me, Son of man, dig now in the wall. ఇందులో చిన్న నరపుత్ర ఆ గోడకు కన్నుతో ఉన్న ఆయన నాకు సెలవు. When I had digged in the wall. నేను గోడకు కన్నుతో ఉన్నంతలో. Behold, the door. ద్వారం ఒకటి కనబడింది. He said unto me, go in. నీవు లోపలికి చొచ్చి. Behold, the wicked abominations that they do here. ఇక్కడ వారెట్టి హే కృత్యములు చేయుచున్నారో చూడమని ఆయన నాతో. So I went in and saw, behold, every form of creeping things. నేను లోపలికి వెళ్ళి పోయి చూసుకుని అక్కడ ప్రాకటి ఆ సకల జంతువుల ఆకారములు, abominable beasts, హేమైన మృగముల ఆకారములు, all the idols of the house of Israel. అనగా ఇశ్రాయేలు దేవతల విగ్రహములన్నీ portrayed upon the wall round about. గోడ మీద చుట్టూ రాయబడి ఉన్నట్లు కనబడను. My goodness. చూడండి. What do we see here? అయ్యో ఇక్కడ అంటే విషయం. Dig through the wall. అక్కడ గోడ కంద్రం వేసి. So he dug through the wall. ఆ యొక్క గోడ కంద్రం వేశారు. There's a door there. అక్కడ చూస్తే ఒక ద్వారం ఉంది. Open the door. ఆ యొక్క ద్వారం తెరు. What do you see, Ezekiel? Ezekiel, you are going to see now. Every abominable beast, anni heyamainatundi aa yokka prakriti purugulu, all the idols of the house of Israel, ee Israel lo undetundi vigrahalanni kuda unnai, portrayed upon the wall, avanni kuda godalu meeda raayabadi unnai. You know, friends, chudandi pillaru, that's exactly what is happening today. Ee dinana ade jarugutundi. This is exactly what the cell phone is. ఈ యొక్క మొబైల్ సెల్ ఫోన్ అనేది అలాంటిది. ఇట్ క్రియేట్స్ హిస్ ఇమేజెస్. అది దాని యొక్క రూపమును రాస్తుంది. ఎవ్రీ అబోమినబుల్ ఇమేజ్, ఆ ప్రతి విధమైనటువంటి హేయమైనటువంటి దృశ్యాలు. ఎవ్రీ డర్టీ అండ్ వికెడ్ ఇమేజ్, ప్రతి విధమైనటువంటి అపవిత్రమైనటువంటి మురికి చిత్రం. ఇట్స్ పోర్ట్రేట్ ఆన్ ద సెల్ ఫోన్. అది ఈ యొక్క సెల్ ఫోన్ లో పెట్టబడి ఉన్నాయి. వాట్ ఆర్ యు డూయింగ్ యంగ్ పీపుల్? ఓ యంగ్ స్లర్, మీరు ఏం చేస్తున్నారు? ఆర్ యు వర్షిపింగ్ ది ఇమేజెస్? ఈ సెల్ ఫోన్ లో వచ్చినటువంటి ఆ చిత్రాలను ఆరాధిస్తున్నారా? Son of man, do you see the abomination happening here? నరపుత్రా, ఇక్కడ జరుగుతున్నటువంటి ఈ హేయ కృత్యము నీవు చూస్తున్నావు? Do you see what is happening in secret? ఇక్కడ రహస్యంలో జరుగుతున్న ఈ విషయాలు నీవు చూస్తున్నావు? Open the door and see. ఈ యొక్క ద్వారం తెరిచి చూడు. Look what my people have become. అక్కడ ప్రజలు ఎలా ఉన్నారో నీవు చూడు. They are doing all these abominations. వీరి హేయ
సెల్ ఫోన్ హస్ ఇన్వేడెడ్ అవర్ లైఫ్ ఎలాగా ఈ యొక్క మొబైల్ ఫోన్ అనేది మన జీవితంలోకి వచ్చింది హౌ ద టెంటికల్స్ ఆఫ్ ద సెల్ ఫోన్ హావ్ ఆల్రెడీ ఎంటాంగిల్డ్ us ఈ యొక్క సెల్ ఫోన్ యొక్క పట్టు ఎలాగా మన అన్ని వైపుల నుంచి పట్టేసింది ఇట్ ఇస్ ఓన్లీ హెల్డ్ us as captive ఇది ఇప్పటికే మనం బందీలుగా చేసేసింది ఇట్ ఇస్ టేకింగ్ అవే అవర్ టైం ఇది మన యొక్క సమయాన్ని తీసేసుకుంటుంది ఇట్ ఇస్ డ్రైనింగ్ అవే ఆల్ అవర్ స్పిరిచువల్ డిజైర్ మనకున్నటువంటి ఆత్మ సంబంధమైనటువంటి విషయాలన్నిటిని లాగేసుకుంటుంది ఇట్ ఇస్ డిస్ట్రాయింగ్ us అది మనల్ని పాడు చేస్తుంది ఇట్ ఇస్ టేకింగ్ అవే ఆల్ అవర్ డిజైర్ ఫర్ గాడ్ దేవుని కొరకు మనకున్నటువంటి ఆశలన్నిటిని తీసివేస్తుంది ఇన్స్టెడ్ ఆఫ్ ప్రేయింగ్ ఇన్ ది మీనింగ్ ఆఫ్ ద బైబిల్ దేవుని యొక్క వాక్యం చదివి ప్రార్థించుకుంటే ఇట్ ఇస్ ఆఫ్ ద సెల్ ఫోన్ సెల్ ఫోన్ లో ఉన్నటువంటి ఆ దృశ్యాలు దే క్యాప్చర్ యు అవి నిన్ను పట్టేస్తాయి ఇట్స్ సో సాడ్ So many parents come and tell me. అనేక మంది తల్లిదండ్రులు నా దగ్గరికి వచ్చి చెప్తారు. My son, my daughter. నా కుమారుడు, నా కుమార్తె. They were so good. వాళ్ళు చాలా మంచివారు. They were study well. వాళ్ళు బాగా చదువుతున్నారు. They were pray well. వాళ్ళు బాగా ప్రార్థన చేస్తున్నారు. They were obedient. వాళ్ళు చాలా విధేయులుగా ఉన్నారు. They were very helpful at home. వాళ్ళ ఇంట్లో చాలా సహాయకరంగా ఉన్నారు. Ever since they got the cell phone. ఎప్పుడైతే ఈ సెల్ ఫోన్ ఇంట్లోకి వచ్చిందో. They had changed. వారు వాళ్ళు మార్పు వచ్చేసింది. Now they locked the door of their room. ఇప్పుడు వారి యొక్క ఆ తలుపును మూసేసుకున్నారు. They are talking with somebody. వారు ఎవరితోనో గంటలు మాట్లాడుతున్నారు. They are playing computer or games on the cell phone. ఈ యొక్క సెల్ ఫోన్ లో గేమ్స్ ఆడుతున్నారు. You won't find one game on my cell phone. నా యొక్క మొబైల్ ఫోన్ లో ఒక ఆట కూడా నేను చూడను. You think I have time to play games? నాకు ఆడడానికి సమయం ఉందనుకుంటున్నా. One day I have to stand before God. ఒక్క దినమే దేవుని ఎదుట నిలబడాలి. I have to give an account of my life. నా జీవితంలో వచ్చిన లెక్కన అప్పగించాలి. I have to give an account of the hours and hours I wasted with the cell phone. ఈ సెల్ ఫోన్ లో ఎన్ని గంటలు గంటలు నేను గడపడం చేశాను ఆ లెక్కన అప్పగించాలి. What am I going to do when I stand before God? నేను ఈ సమయంలో దేవుని Son of man, you see what is happening in Jerusalem. నరపుత్రుడా, యెరూషలేములో జరుగుతున్నదని నీవు చూస్తున్నావు. You see what is happening in my house. నా యొక్క ఇంట్లో ఏం జరుగుతున్నదని నీవు చూస్తున్నావు. Open the door and see. ఆ యొక్క ద్వారము తెరుచుడు. All these images. ఈ చిత్రం ఆ గోడ మీద వేయబడినటువంటి చిత్రములన్నీ కూడా It doesn't stop here. ఆయనకాగలేదు. Son of man, come, I'll show you worse abominations. నరపుత్రా, ఇంకా ఘోరమైనటువంటి విషయాలు నేను చూపించబోతున్నాను రమ్మని చెప్పాడు. ప్రారంభించారు Noah's great grandson Noah ka muni manamudu Nimrod and Tammuz is Nimrod's son Tammuz anedi anevalu Nimrod yokka kumaru who believed to be the reincarnation of Nimrod Nimrod yokka aa yokka swarupam aaradhinchadaniki ispadali you see the statue of liberty in New York right New York lo unnatundi liberty statue what is that lady holding akada aa yokka stree em pattukunnadi chetilo a torch oka torch deepam so Tammuz's mother believed that a ray from the sun came and struck her womb and that's how she conceived Tammuz
ఆ తమ్ముసు యొక్క తల్లి ఏమని నమ్మిందంటే సూర్యుని నుండి ఒక కిరణం వచ్చి ఆమె యొక్క గర్భం మీద పడగా ఆమె గర్భవతి తమ్ముసును కన్నదని. So even in New York, you have that image. కాబట్టి న్యూ యార్క్ లో కూడా ఆ యొక్క స్వరూపం ఉంది. So here they were worshipping Tammuz, weeping for Tammuz. ఇక్కడ ఈ స్త్రీలు ఈ తమ్ముస్ కొరకు ఏడుస్తూ ఉన్నారు. Where? In ఎప్పుడు? In God's house. ఎక్కడ? అది దేవుని యొక్క ఇంటిలోనే. Once holy place. ఒకప్పుడు ఇది పరిశుద్ధ స్థలములో. Has become a place of defilement. ఇప్పుడు అది అపవిత్రమైన స్థలం అయిపోయింది. Has become a wicked place. అది దుష్ట స్థలం అయిపోయింది. And lastly, చివరిగా verse 15. 15వ వచనం. Then said he unto me, Hast thou seen this, O son of man? అప్పుడైనా నరపుత్రుడా ఇది చూచితివి కదా. Turn thee yet again, thou shalt see greater abominations than these. గాని నీవు తిరిగి చూచినయెడలా వీటిని మించిన హేయ కృత్యములు చూతువని నాతో చెప్పి. And he brought me into the inner court of the Lord's house. యెహోవా మందిరపు లోపల ఆవరణములోనికి నన్ను దింపు. And behold, at the door of the temple of the Lord, between the porch and the altar, were about 25 men with their backs toward the temple of the Lord and their faces toward the east. And they worship the sun. అక్కడ యెహోవా ఆలయము ద్వారము దగ్గరనున్న మంటపమునకు బలిపీఠమునకు మధ్య ఇంచుమించు 25 మనుషులు కనబడి వారి వీపులు యెహోవా ఆలయము తట్టును వారి ముఖములు తూర్పు తట్టును తిరిగి ఉండెను. 25 people. 25 మంది మనుషులు worshiping the sun. వారు సూర్యుని ఆరాధిస్తూ అక్కడ దేవుని యొక్క ఆలయంలోనే ఈ ఆరాధన జరుగుతుంది. God showed Ezekiel. దేవుడు యెహెస్కేలు కి దృశ్యాన్ని చూపించాడు. What was happening? ఇక్కడ ఏం జరుగుతుంది? Dear friends, ప్రియ స్నేహితులారా, God wants to expose your hidden sins. దేవుడు నీ యొక్క రహస్య పాపములను చూపించాలని కోరుతున్నాడు. God knows what you are doing in secret. నీవు రహస్యములో ఏమి చేస్తున్నావో అది దేవునికి తెలుసు. Outside you look all right. ఒకవేళ బయటికి నీవు అంత చక్కగా కనబడవచ్చు. You appear quite religious. నీవు చక్కగా మంచి భక్తిపరులాగా కనబడవచ్చు. You go regularly to church. నీవు క్రమంగా దేవుని సన్నిధికి వెళ్ళవచ్చు. Sometimes you even sweep the hall, you help. కొన్నిసార్లు నీ వెళ్ళి మందిరంలో ఊడ్చి ఇంకా ఇతర సహాయాలు చేయవచ్చు. God knows what you are doing in secret. కానీ నీవు రహస్యంలో ఏం చేస్తున్నావో దేవునికి తెలుసు. There is nothing hidden which will not be revealed. ఆ దాచబడినది ఏది కూడా కనబడకపోదు. All these things were happening in secret. ఇవన్నీ కూడా రహస్యంలోనే జరుగుతున్నాయి. But externally everything appeared to be all right. బయటికి అంతా చక్కగా ఉన్నట్లు కనబడుతుంది. All these abominations were taking place. కానీ హే కృత్యములన్నీ జరుగుతూనే ఉన్నాయి. Finally, what did God say? అయితే చివరిగా దేవుడు ఏమన్నారు? Verse 18. 18వ వచనం. Therefore I will also deal in fury. కాబట్టి కటాక్షము లేక కనికరము చూపక నేను నా క్రోధమును కనపరుచుదును. Neither will I have pity. వారు నా చెవులలో ఎంత బిగ్గరగా మొరపెట్టను నేను ఆలోకింపలేదు. A little earlier, verse 17, second part, for they have filled the land with violence. 17వ వచనంలో చివరి భాగంలో వారు దేశమును బలత్కారముతో నింపుచు. And they have returned to provoke me to anger. నాకు కోపము పుట్టించుదురు. And lo, they put the branch to their nose. తీగ ముక్కునకు పెట్టుచు. How sad, friends. ఎంత విచారం స్నేహితులారా. I will deal in fury. కాబట్టి నేను క్రోధముతో ఈ విషయాలను చూస్తాను. Dear friends, ప్రియ స్నేహితులారా, you should repent for your sin. నీ యొక్క పాపముల కొరకు మీరు పశ్చాత్తాపం. You need to confess your sin. మీ పాపములను మీరు ఒప్పుకోవాలి. If you had in your heart, నీవు నీ హృదయాన్ని కఠినం చేసుకుంటే, finally God will say, okay. దేవుడు చివరికి సరే అంటాడు. I will have to deal in fury. అయితే నేను క్రోధముతో నేను ఈ విషయాలను చూస్తాను. My eye will not spare. నా యొక్క కన్నులు దీన్ని సహించదు. I have given these people many chances. ఈ ప్రజలకు నేను ఎన్నో తరుణాలు ఇచ్చాను. But they are holding on to their sin. అయితే వీరు వారి పాపములకే అతుక్కుపోయి ఉన్నారు. They are committing these abominations. వీరు ఈ హేయ కృత్యములన్నీ జరిగిస్తున్నారు. I cannot bear this anymore. నేను ఇక ఎంత మాత్రమో దీనిని సహించలేను. I cannot hold back my anger anymore. ఇక ఎంత మాత్రమో నేను నా కోపమును ఆపుకోలేను. Friends, this is the word of God. ప్రియ స్నేహితులారా, ఇది దేవుని యొక్క వాక్యము.
God's house had become a place of defilement. దేవుని యొక్క గృహము అది అపవిత్రమైన స్థలమై. God's house had become a wicked place. దేవుని యొక్క ఇల్లు దుష్ట స్థలమైపోయింది. So coming to the main point, ప్రాముఖ్యమైన విషయానికి వస్తే, of the message, ఈ యొక్క వర్తమానం యొక్క chapter 9 verse 2, తొమ్మిదవ అధ్యాయం రెండవ వచనం, behold six men came from the way of the higher gate. ఇక్కడ ఆరుగురు మనుషులు ఆ ప్రధానమైన ద్వారం దగ్గర నుంచి వస్తారు. ఎవ్రీ మ్యాన్ ఎ స్లాటర్ వెపన్ ఇన్ హిస్ హ్యాండ్. వారిలో ఒక్కొక్కడు తన యొక్క చేతిలో ఒక ఆయుధాన్ని కలిగి ఉన్నాడు. వన్ మ్యాన్ అమంగ్ దెం వాస్ క్లోత్ విత్ లినెన్. ఒకడు ఆ వారిలో ఒక్కొక్కడు with a writer's ink horn by his side, and they went in and stood beside the brazen altar. గమని మార్గమున ఆరుగురు మనుషులు వచ్చుండ్రి, వారి మధ్య ఒకడు ఆవిసనార బట్ట ధరించుకుని నడుమునకు లేఖకుని శిలాబుడి కట్టుకుని ఉండును. Six men came. ఇక ఆరుగురు మనుషులు వచ్చారు. Everyone with his slaughter weapon in his hand. వారి చేతిలో ఒక్కొక్కరి చేతిలో ఒక ఆయుధం ఉన్నది. They came there to the temple. వారు ఆలయంలోనికి వచ్చారు. Near the brazen altar. అక్కడ ఇత్తడి బలిపీఠం దగ్గరికి వచ్చారు. And one of the six, ఆరుగురులో ఒక వ్యక్తి, he had a writer's ink horn. అతని దగ్గర శిలాబుడ్డి ఉంది. See, those days there was no printing press. ఆ దినాల్లో ఈ ప్రింటింగ్ ప్రెస్ లేవు. So they used to write manually with their hand. వారి చేతులతోనే అక్షరాలను రాసేవారు. The scribes used to write and copy the laws. ఈ లేఖకులు విషయాలను ఆ ఉత్తరాలను వాటిని రాసేవారు. Verse 4. నాలుగవ వచనం, the Lord said, go through the midst of the city, through the midst of Jerusalem, set a mark upon the foreheads of the men. యెహోవా యెరూషలేమును పట్టణములో ప్రవేశించి చుట్టూ తిరిగి, that sigh and cry for all the abominations that be done in the midst thereof. దానిలో జరిగిన హే కృత్యములను గురించి మూలనడుచు ప్రార్థించిన వారి లాలాటంలో గుర్తు వేయమని వారి ఆజ్ఞాపించి. What do we see here? ఇక్కడ మనం ఏం చూస్తున్నాం? Even in Jerusalem, యెరూషలేములో కూడా, there was a remnant. ఆ కొద్ది శేషం ఉంది. Few people were there. కొద్ది మంది అక్కడ మిగిలి ఉన్నారు. Who were not committing all these abominations. వారైతే ఈ యొక్క హేయమైన విషయాలు చేయడం లేదు. Just like the church of Sardis. సార్దిస్ సంఘములో ఎవరు ఉన్నారు? There are some here in the church of Sardis. ఆ కొద్ది మంది సార్దిస్ సంఘస్థులు వారు ఉన్నారు. Defile their garments. వారు ఈ హే కృత్యములు చేయలేదు. They should walk with me in white. వారు నాతో నడిచినటువంటి వారు. In white, white garments. ఆ తెల్లని వస్త్రములు ధరించుకొని. Son of man, నరపుత్రుడా, there are some here in Jerusalem. కొద్ది మంది యెరూషలేములో ఉన్నారు. They are crying and weeping. వారిలో వారు మూలుగుచు. They are fasting and praying. వారు ఉపవాసముని ప్రార్థన చేయుచు. come to you. Oh, art man, you fellow.
ఏంటి నువ్వు పాతరమడుకున్నావు యు డోంట్ ఈవెన్ హావ్ ఎ గర్ల్ ఫ్రెండ్ నీ కనీసం ఆ గర్ల్ ఫ్రెండ్ కూడా లేదా అండ్ దెన్ sometimes they tease you girls oh you don't even have a boyfriend ఆ కొంతమంది అమ్మాయిలు ఏమొని ఏడుస్తారేమో నీకు బాయ్ఫ్రెండ్ లేదా You say no, I fear God. Nevertheless, lelu le devuni bayapadanu. God has put His mark upon me. Devudu thana yokka gurthuna meedu vesaru. I don't need this foolish friendships. Ee dustamainatundi buddhihinamainatundi snehalu naku avasaram. This carnal friendships. Ee yokka loka samanamaina snehalu. They take me down spiritually and send me to hellfire. Ee vidhanga kirindiki theesukoni naraka prayanam chesanamandi ee snehalu naku avadu. I want the mark of God on my life. Naa jeevithamela devu yokka gurthu maatrame undali. The man with the right to sing horn. ఈ యొక్క శిరాముడి కలిగినటువంటి లేఖికుడు went to Jerusalem. యెరూషలేము గుండా వెళ్తున్నాడు. put a mark on all the godly people. అక్కడ దైవభక్తి కలిగిన లోకోకరి మీద తన గుర్తు వేస్తాడు. will you be a godly boy and a godly girl in this adulterous and sinful generation? ఈ వ్యభిచారంతో పాపములో నిండినటువంటి ఈ తరంలో నీవు దైవభక్తిని అబ్బాయిగా అమ్మాయిగా ఉన్నావా? If you fast and pray, నీవు ఉపవాసముని ప్రార్థన చేసి seek the face of God, నీవు దేవుని ముఖ దర్శనము God will put his mark upon your life. దేవుడు తన యొక్క గుర్తును నీవు జీవితం మీద వేస్తారు. Your life will be a blessing for generations. నీ యొక్క జీవితము తరతరాలకు ఆశీర్వాదకరంగా మారిపోతుంది. 10 generations from now they will be still talking about you. ఇప్పటి నుండి 10 తరములు నిన్ను గురించి మాట్లాడతారు. If you walk with God, నీవు దేవునితో నడిస్తే if you have the mark of God, నీకు దేవుని గుర్తు ఉంటే you will be different from your friends. నీవు నీ స్నేహితులకు వ్యత్యాసంగా ఉంటావు. Oh, you think it's boys, you think it's great fashion to drink, right? ఆ అబ్బాయిలైన మీరు ఆ తాగడం అనేది మంచి ఫ్యాషన్ అనుకుంటున్నారా? How many of you are become drunkards? ఎంతమంది మీలో ఆ తాగుబోతులైపోయారు? Destroying your health. నీ యొక్క ఆరోగ్యాన్ని పాడు చేస్తున్నావు. Destroying your life. నీ జీవితాన్ని పాడు చేసుకుంటున్నావు. How terrible. ఎంతో భయంకరము. But God wants to put his mark upon you. కానీ దేవుడు తన యొక్క గుర్తును నీ మీద వేయాలనుకుంటున్నాడు. He wants to give you this great salvation. ఆయన ఈ గొప్ప రక్షణ నీకు ఇవ్వాలనుకుంటున్నారు. He died on the cross and shed his blood. ఆయన శిలువ మీద మరణించి తన యొక్క ప్రశస్త రక్తాన్ని God spilled the blood of his son to give you salvation. ఆ దేవుడు తన యొక్క కుమారుని రక్తము కాచిన కొరకు నీకు రక్షణ ఇవ్వడానికి కొరకు పంపించాడు. It cost the life of Jesus. అది యేసు ప్రభువు యొక్క జీవితాన్ని క్రయమై He died for you. ఆయన కొరకు చనిపోయారు. He has paid the penalty for your sin. నీ పాపము యొక్క శిక్ష ఆయన భరించారు. He wants to set you free. ఆయన నిన్ను స్వేచ్ఛాపరుడిగా చేయాలనుకుంటున్నాను. Suppose I am in 1 crore debt. ఒకవేళ నేను 1 crore రూపాయల అప్పులో ఉంటే and all the creditors keep calling me. ఈ యొక్క అప్పులు ఇచ్చిన వాళ్ళు నాకు కాల్ చేస్తా ఉంటే pay up my money. నా డబ్బు నాకు తిరిగి చెల్లి. You owe me 10 lakhs. నీవు నాకు 10 లక్షలు. You owe me 15 lakhs. నీవు 15 లక్షలు చెల్లించాలి. Otherwise we will put you in jail. లేకపోతే నేను జైల్లో వేస్తాం. What am I to do? నేనేం చేయాలి? How to get 1 crore? ఎలాగో 1 crore రూపాయలు నేను ఎలా సంపాదించాలి? Suppose Bill Gates comes. ఒకవేళ Bill Gates గారు వచ్చారనుకోండి. What man, you got 1 crore debt, huh? ఏంటి నీకు 1 crore రూపాయలు అప్పు ఉందా? Come, I'll write a check. రా, నేను నీకు ఒక చెక్ రాసిస్తాను. 1 crore. 1 crore రూపాయలు. Sign Bill Gates. Bill Gates and sign చేస్తాను. Thank you, sir. చాలా ధన్యవాదాలండి. So I go to the bank. కాబట్టి నేను బ్యాంక్ వెళ్తాను. Yes, the check. Give me the 1 crore. ఇదిగో ఇక్కడ చెక్ ఉంది. 1 crore రూపాయలు నాకు ఇవ్వండి. Pay up all my creditors. నా అప్పుల వాళ్ళందరికీ తిరిగి చెల్లించేస్తా. What will happen? ఏం జరుగుతుంది? I'll become a free man. నేనంతా స్వేచ్ఛాపరుడిని అయిపోతాను. That's what Jesus did. అదే యేసు శిలువలో చేశాడు. He has paid your debt. ఆయన నీ యొక్క అప్పును చెల్లించాడు. He has paid the penalty for your sin. నీ పాపం యొక్క క్రయధనాన్ని ఆయన చెల్లించారు. The penalty for your sins is death, so he died on the cross. నీ పాపము ఋణం కొరకు ఆయన శిలువలో చనిపోయారు. He has come to set us free. ఆయన నిన్ను విడిపించడానికి వచ్చాడు. He has come to forgive you. ఆయన నిన్ను క్షమించడానికి వచ్చాడు. He has come to give you new life. ఆయన నీకు నూతన జీవితాన్ని ఇవ్వడానికి వచ్చాడు. He has come to put his mark on your life. ఆయన తన యొక్క గుర్తును నీ జీవితం మీద వేయడానికి వచ్చారు.
Go put a mark on all these godly boys and girls. ఇదిగో నీ వెళ్ళి ఈ యొక్క దైవభక్తి కలిగిన అబ్బాయిలు అమ్మాయిలు అందరి మీద నా గుర్తును వేయి. What happened? ఏం జరిగింది? And he told the other five men, you follow, go after him and slay everyone that doesn't have the mark. ఆ తక్కిన ఐదుగురికి ఏం చెప్పారంటే మీరు వెళ్ళి ఆ ఈ యొక్క గుర్తు లేనటువంటి వారిని ఒక్కొక్కరిని హతం చేయండి. And begin at my sanctuary. అది ఇక్కడ నా యొక్క ఆవరణంలో నుంచి ప్రారంభం. What does the Bible say? బైబిల్ ఏమని చెప్తుంది? Judgment must begin at the house of God. తీర్పు దేవుని ఇంటి యొద్దనే ఆరంభమవుతుంది. God is going to judge us, preachers first. మొదటిగా బోధకులమైనటువంటి మమ్మల్ని దేవుడు మొదటిగా. When we live according to what we preach. మేము దేన్ని బోధించామో దాని ప్రకారం జీవించకపోతే. Begin at my sanctuary. ఇదిగో ఇది తీర్పు నా ఇంటి నుండే ప్రారంభమవుతుంది. Then they begin with the ancient men. They begin with the ancient men. Verse 6, second part, last part. They begin at the ancient men which were before the house. Last part of verse 6, 9. ఈ తట్టు తిరిగిన ఎడల వీటిలో వీటికంటే verse 6, last part. వారు మందిరపు ముందరమున ఉన్న పెద్దలను హతము చేయ మొదలు పెట్టగా. And verse 8. And it came to pass while they were slaying them, I was left and I fell upon my face and cried. నేను తప్ప మరి ఎవరును శేషింపకుండా వారు హతము చేయుట నేను చూచి సాష్టాంగపడి వేడుకొని. Ezekiel began to cry. Ezekiel ఏడవడం ప్రారంభించాడు. One by one people were dying. ఒకరి తర్వాత ఒకరు అందరూ చనిపోతూ ఉన్నారు. Only those with the mark are spared. ఆ గుర్తున్నటువంటి వారే కాపాడబడ్డారు. So sad. చాలా విచారం. And the last verse. చివరి వచనం. Verse 11. 11వ వచనం. Behold, the man clothed with linen, which had the inkhorn by his side, reported the matter, saying, I have done as thou hast commanded me. అప్పుడు అవిసనార బట్ట ధరించుకొని లేఖకుని శిరాబుడ్డి నడుమునకు కట్టుకొని వాడు వచ్చి నీవు నాకు ఆజ్ఞాపించినట్లు నేను చేస్తానని మనవి చేశాను. It's finished. అది ముగించబడింది. I have done what you have commanded me. నీవు నాకు ఆజ్ఞాపించిన దాన్ని నేను చేసి ముగించాను. Dear friends, ప్రియ స్నేహితులారా, do you want the mark of God? దేవుని యొక్క గుర్తు నీ జీవితం మీద కావాలా? Can you repent for your sins? అయితే నీ పాపముల కొరకు పశ్చాత్తాపం. You know friends, sin is a killer. ప్రియ స్నేహితులారా, పాపము నిన్ను చంపేస్తుంది. Sin will destroy you. పాపము నిన్ను నాశనం చేస్తుంది. Sin will destroy your life. పాపము నీ జీవితాన్ని నాశనం చేస్తుంది. What do you do? నీవేం చేస్తావు? You go to the cross. నీవు శిలువ దగ్గరికి వెళ్ళు. Lord, ప్రభువా, before the executioner, నేను చంపబడడానికి అప్పగించబడడానికి అంటే ముందే, I want your mark on my life. నా జీవితం మీద నీ గుర్తు కావాలి. I want the image of Christ to be formed in my life. క్రీస్తు యొక్క స్వరూపము నా మీద ముద్రించబడాలి. You know, the temple of God was full of defilement. దేవుని యొక్క ఇల్లంతా కూడా భ్రష్టత్వంతో నిండిపోయింది. God showed Ezekiel. దేవుడి హెస్కేలుకు చూపించాడు. All this is happening secretly. ఇదంతా కూడా రహస్యంగా జరుగుతుంది. Our bodies are the temple of the Holy Spirit. మన యొక్క శరీరములు దేవుని యొక్క ఆలయములు. God cannot dwell in a temple which has defilement. దేవుడు అపవిత్రమైనటువంటి ఆ మందిరములో ఆయన నివసించలేడు. Dear friends, ప్రియ స్నేహితులారా, let us not wait till the executioner comes. నేను చంప మరణ శిక్ష వచ్చే వరకు వేచి ఉండొద్దు. Let us say, God, ఇప్పుడు దేవునితో చెప్దాం, ప్రభువా, put your mark on my life. నీ యొక్క గుర్తును నా జీవితం మీద. Let us pray. ప్రార్థన చేసుకుందాం. Let us pray. ప్రార్థన చేసుకుందాం. Pray in your heart. మీ హృదయంలో ప్రార్థన. God is exposing every secret thing. దేవుడు నీ యొక్క ప్రతి రహస్య పాపాన్ని నీకు చూపిస్తాడు. There is nothing hid which will not be revealed. రహస్యముగా నీవు దాచిపెట్టేది ఏది తాగదు. You search your heart. కాబట్టి నీ యొక్క హృదయాన్ని పరిశోధించు. Lord Jesus. ప్రే ప్రభువా, you know what I'm doing in secret. నేను రహస్యములో ఏమి చేస్తున్నాను? These images.
ఈ యొక్క చిత్రములు ఇస్ అన్క్లీన్ ఇమేజెస్ ఈ యొక్క అపవిత్రమైనటువంటి దృశ్యం yes lord when I close the door of my room అవును ప్రభువా నా యొక్క గది ద్వార తలుపును మూసేస్తున్నాను just like what is happening in the temple ఇక్కడ మందిరములో ఎలాగ జరుగుతుందో అలాగే this word dirty wicked images of the cell phone ఈ భయంకరమైనటువంటి మురికి అపవిత్రమైన చిత్రాలు నా సెల్ ఫోన్ మీద captured my life అవి నా జీవితాన్ని పట్టుకున్నాయి lord my eyes are corrupted ప్రభువా నా యొక్క కళ్ళు అపవిత్రమైపోయినాయి My thoughts are corrupt. నా తలంపులు అపవిత్రమైపోయాయి. I'm spiraling downwards spiritually, Lord. నేను ఆత్మీయంగా కిందికి దిగజారిపోతూ ఉన్నాను. Lord, I'm racing towards hellfire. ప్రభువా, ఈ యొక్క నరకములోనికి దిగిపోతూ ఉన్నాను. God, have mercy upon me. ప్రభువా, నా మీద దయ చూపించు. Lord, put your mark upon me, Lord. ప్రభువా, నీ గుర్తును నా మీద వేయండి. I want to be different from the boys and girls in my class. నా క్లాసులో ఉన్నటువంటి ఇతర బాయ్ల అమ్మాయిల కంటే వ్యత్యాసంగా ఉండాలని. I don't want to touch the liquor bottle. నేను ఇక మీదట ఆ యొక్క మద్యపు బాటిల్. I don't want this boyfriends or girlfriends. నాకు ఆ బాయ్ఫ్రెండ్స్ గాని గర్ల్ఫ్రెండ్స్ గాని అవసరం లేదు. I want to live a holy life. నేను పరిశుద్ధ జీవితాన్ని జీవించాలని. I want the mark of God on my life. దేవుని యొక్క గుర్తు నా జీవితం మీద కావాలి. I don't care what my friends are doing. నా యొక్క స్నేహితులు ఏం చేస్తున్నారో దాన్ని నేను రక్షించాలి. Let them do whatever they want. వాళ్ళు ఏం కావాలనుకుంటే చేయనివ్వండి. I want to be one among the holy remnant. నేను పరిశుద్ధ శేషములో ఒకనిగా ఉండాలనుకుంటున్నాను. The few people that were left in Jerusalem. యెరూషలేములో మిగిల్చబడిన కొద్ది మంది వలె. Who cried and sighed for the abomination. ఆ యొక్క అపవిత్రతకు అయోగ్యతకు వ్యతిరేకంగా మూలుగులుస్తున్నటువంటి వారి వలె. Lord, help me to cry and sigh for the abomination. ప్రభువా, ఈ యొక్క హేయ కృత్యములకు విరోధముగా మూలుగులుండడానికి నాకు సహాయం చేయండి. Lord Jesus, we thank you for your holy word. Thank you even in Ezekiel's days. There were few people who had the mark of God. దేవుని యొక్క గుర్తును కలిగిన వారు who were not defiled by the abominations that was happening వారి చుట్టూ జరుగుచున్న హేయ కృత్యముల ద్వారా పాడు కానటువంటి వారు Lord there are so many young people here ప్రభువా ఇక్కడ ఎంతో మంది యవనస్తులు ఉన్నారు Lord you only must bring the spirit of repentance ప్రభువా మీరే పాప పశ్చాత్తాపాత్మను వీరి మీదకి తీసుకురండి Lord you only must touch their heart ప్రభువా మీరే వీరి హృదయములను తాకండి you have provided a savior for us మీరు మా కొరకు రక్షకుడిని ఇచ్చారు you have died for us మీరు మా కొరకు చనిపోయారు and lord we want to be your chosen ones ప్రభువా మీ చేత ఎన్నుకొనబడిన వ్యక్తులంగా మేము ఉండాలని కోరుకుంటున్నాము we want to have the mark of god in our life మా జీవితముల మీద దేవుని యొక్క గుర్తు ఉండాలి we want to be different from others lord మేము ఇతరుల కంటే వ్యత్యాసమైన వ్యక్తులంగా ఉండాలి we want to walk in truth
మేము సత్యములోను పరిశుద్ధతలోను నడవాలి. And Lord, raise up many of these young people. ప్రభువా, యవనస్తుల అనేక మందిని మీరు పైకి లేపండి. Lord, who will be a blessing for generations. అనేక తరములకు ఆశీర్వాదకరంగా ఉండే యవనస్తులను లేపండి. Lord, continue with us, Lord. ప్రభువా, మాతో మీరు కొనసాగండి. Lord, it is so sad when you exposed what was happening in secret. ప్రభువా, ఆ యొక్క రహస్యంలో జరుగుతున్నటువంటి వాటిని మీరు చూపించారు. కానీ నీ ఎదుట మేము వాటిని దాచలేము. మా యొక్క కండ్ల చుట్టూ కండ్ల మీద ఎప్పుడు ఈ యొక్క చిత్రములు విగ్రహములే ఉన్నాయి. బ్రింగింగ్ us to a place of defilement. ఏమి మమ్మల్ని అపవిత్రపరిచేటువంటి స్థలానికి. Lord, how many abominations is happening in your house? ప్రభువా, మీ యొక్క గృహములో ఎన్ని అయోగ్యమైన కార్యములు జరుగుతున్నాయి. It was once a holy place. కానీ ఒకప్పుడు అది పరిశుద్ధ స్థలము. But later it became a place of great wickedness. కానీ తర్వాత అది గొప్ప అపవిత్రమైన స్థలంగా మారిపోయింది. Lord, what has happened? What is happening to this generation? ప్రభువా, ఈ తరానికి ఏమి జరుగుతుంది? Lord, we ask for your mercy. ప్రభువా, మీ కనికరం కొరకు అడుగుతున్నాం. Continue with us these 3 days. ఈ 3 దినాలు మాతో కొనసాగండి. Let the word of God burn in our hearts, Lord. ప్రభువా, దేవుని యొక్క వాక్యము శక్తితో మా మీదకి రండి. So that we can all cry, what must I do to be saved? ప్రభువా, ఇదిగో రక్షించబడడానికి మేము ఏం చేయాలని మేము అందరూ కేకలు వేయగలిగినటువంటి ఆత్మను మా మీదకి పంపించండి. మీ యొక్క వాక్యమును మా మీద ముద్రించండి. Let it bear much fruit in our life. అది మా జీవితంలో అధిక ఫలమును తీసుకొచ్చినట్లు సహాయం చేయండి. In Jesus' holy name we pray. యేసు నామములో అడుగుచున్నాము తండ్రి.